220 টেকা। তুমি ওজন করতায় কিরে? এমনে চুক্তি ইটা, জুতার আবার কিওর জিএসটি? জিএসটি লাগে তো দাম বাড়াইতে। ওজন দিয়া দাম বাড়ানি কইতে রে, ওজন না অইলে তো বুঝতাম না। ইটা রে, ওইটা লাউ কত রে? কত? ওইগু কত? 50। মারি লাইছে রে, ওইগু কত মানে 50 টেকা? না, বাদে দেখমু। ইরকম মাঝে নাই। এত জুতা লইলে, ভাইলাম, বাক্কা মানে জুতা হারি গেছে। ও মাজন। ও দাদা, কিতা লাগে? সালাম আলাইকুম। ওয়ালাইকুম সালাম। মাজন না, মাজন। মাজন আমি। ও, কিতা লাগে আপনার? জুতা লাগে নি? ও, জুতা মারলো জুতা। আচ্ছা, ভালা জুতা দেখো না আমারে। ভালা জুতা লাগে না? ও, তার মাঝে অইলে ভালা অইবো রে। ও, তার মাঝে। ও, তার মাঝে না? ওই, ওই, দেখি, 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 বড় সুন্দর জুতা দেখি। দেখুন। ও তো বান্ধা রে, ওই তো বান্ধি দিলে কিতা? ছুড়ে নেন নি, ছুড়ে নেন নি? ছুড়ে নেন নি? ও বান্ধি রাখিছ নি? হয়। এটা তো সিঙ্গুল এগুলো আছে। দেখুন যে। এই গাইড বানতাম না, না, খুলে যাই দেখি। খুলে যাইব না? দুই খুলে যাই। ও, এটা জুড়ে দেখুন না। দুই খুলে তো, 10 জোড়া খুলে আমি দেখি, এক জোড়া নিমু তো, আমি নিতাম তো, দুইটা। কোন জোড়া? জোড়া লেখা? দেখি। ও দেখুন, খুব সুন্দর জুতা। আচ্ছা। ও এখন করে ওটা ডিজাইনও চলে। লম লো, আমার তো দেখি। ও আরেক আছে না নি? হয়। এই তো হোসেন দেখি, ও তো দেখিলে। দেখো, ভালা ভালা জুতা। দেখি, ও আরেক পাইছি ভালা। ও বুঝা, ও এক কাম করছে রে। ও কোন জোড়া কত কছাইন? ও জোড়া আমার মুখে আমার ফুয়ার লাগিয়া। ওটা আমার কোন জোড়া কত দেখো চাইন? নেও না, ওই জোড়া খুব সুন্দর জোড়া, ও ধরেন। এটা তে খুব লাগতো না। ও দেখো, এখন ও যে চাইর জোড়া বার করছে না নি? কোন জোড়া কত দেখি কছাইন? ও, ওখানে ও যে, ও চাইরো জোড়া দেন। ও তো দেখো না, কোন জোড়া কত কও না, আমি বুঝিয়া দিমু দেখি। কোন জোড়া কত কইতে সময় দম লাগো। এই দেখো চাইন, আমি আতুয়া দেখি। হ্যাঁ? হ্যাঁ? বেটায় ফাল্লা বার করে কি? বুঝলাম না কিছু, ইটা কিতা? এই। বুঝলাম না। ও মাজন, ইটা কিতা? বুঝলাম না কিচ্ছু। তোমরা কো মাতিও না রে বা, ওজনও বেড়া লাগাই দিবা। ইটা আলাদা আলাদা দাম আছে। এই, ইটা কিতা মাতে মারি লিছে, মারি কিছু তো মারি কিতা লাগি। দিছে কিতা করে? 175 টাকা। মিয়া, বুঝলাম না। 220 টাকা। 130 টাকা। ও, আমি বুঝলাম না আপনার এখন কিতা, কোন জোড়া কত? ও জোড়া? হ্যাঁ। 175 টাকা। আচ্ছা। ও জোড়া অইলো কি 220 টাকা। হ্যাঁ। আর ও জোড়া অইলো 190 টাকা। হ্যাঁ। আর তো ও জোড়া 120 টাকা। আমি আর ইটা মাফিয়া কি রে বস? আজ মন লইলাম, জুতা লইলাম রে, তোমার আমরা জোড়া হিসাবে দিলাম। আজ মাফা খান থেকে আরম্ভ হয়ে গেল। আমি বুঝছি না, জুতা মাফিয়া কোন হিসাব পাকড়লা আপনি? আপনার যাত্রা পাত্র দিয়া দিয়া। হিসাব কইতে রে বা দাদা, হুনো, এবলা যে পরিমাণ জিএসটি লাগাইছে, ইটা ওজন করা ছাড়া ক্ষমতাও নেই, জুতা বেচা যাইতো না। ওই জোড়া কত? ই জোড়া 175 টাকা, ওজনে যতখান অইছে। দূর রে, মাত্র 120 টাকা দিমু। না রে বা, ওজনে যতখান অইছে, ওজনর জিনিস কম অয় না। দূর, ইটা ওজনে বেচতা কি? জুতা ওজনে বিকে নি? না রে বা, হকল জিনিস তো পাল্লাত উঠি আছে রে বা, খালি জুতা বাকি রইছে। তখন তুমি জুতা পাল্লাত দিতায় নি? ইটা জুতা বলতে ইটা ওজনে বিকে না, জোড়া হিসাবে বিকে। ওই 120 টাকা দিলে হুনো। না রে বা, না, ওজনে যত টাকা অইছে অত টাকা। তুমি ওজন করতায় কিরে? এমনে চুক্তি ইটা, জুতার আবার কিওর জিএসটি? জিএসটি লাগে তো দাম বাড়াইতে। ওজন দিয়া দাম বাড়ানি কইতে রে, ওজন না অইলে তো বুঝতাম না কোনখান কত উঠছে। তুমি তেরা নিয়া মারিলে আনা ওজন? না, আনা ওজন নিতাম না। না, তেরা আমি নিতাম না। আমার জীবনে হুনছি না রে বা, আমার দাদার হাইয়ে হুনছে না, জুতা ওজনে বিকতে। না রে বা, চাইর জোড়া ওজন করাই লইলে, এবলা কও নিতা নাই, তে কি জাতর কারবার আমি বুঝতাম আমি তো ওজন কথা কইছি না, আমি কইছি তোমার নাই, দেখতা জোড়া কত করে। না, না, জোড়া কইতে এখন জোড়া হিসাবে না রে বা, ওজনে বিকের, বুঝছো? ওজনে বেচো। তোমার ইটা কি বুদ্ধি দিছো, জুতা ওজনে বেচো তুমি? ও বা, আমার যদি মনে হয়, আপনার এক জোড়া আমার 120 টাকায়, আমার দাদার হাইয়ে দেখছো না, জুতা ওজন করে বেচতে। ও বা, তুমি আর খানতেই পারিলে রে, মাজন জুতা পাল্লা ওজন করে বেচতে, পাল্লা লিয়ে বলিছো জুতার দোকানো। ওজন করে না বেচিলে রে বা, লস অই যায় কি আমরা, বুঝছো? দোকান খালি এমনি হরো, হরো, তোমার জিএসটি লাগছে, পাল্লা ওজন করে জুতা বেচতায় নি। যাও, যাও, যাও। লইও না, চাইর জোড়া জুতা মাফাই ভাই মানুষটা নের না। আমি কইছি তো মাফিয়া জুতা। না, না, আমি মাফিয়া ছাড়া কিলা বেচমু রে বো। তোমার বেদিশা বন্ধু। যাও, যাও। লইমু, বন্ধু, বাদে লইমু। যাও। দাও দি মামাইন লইয়া জুতা জুড়াইন। নাই নি আর কাস্টমার কুনু? যাও, কেউ গেছে গি, যাও গি। আরো আইবা না কাস্টমার? হবে 1:30 বাজের। অইবো। এমন এক কাস্টমার আইছে, চাও চাইবা। চাইর জুড়া জুতা অনো মামাইন লইয়া, এক জুড়াও নিল না। কিতা অইছে দাদা? বড় চিল্লাচিল্লি করো দেখি। আর মাতিয়া লাভ নাই। কাস্টমারে কইয়া চাইর জুড়া জুতা অনো বার করিয়া, ঠিকঠাক করাই উড়াইয়া, এরে বাদে কয় দামে দরে অইছে না, গেছে গিয়া। ইটা তো খারাপ জিনিস। অয়, অয়। আপনে কিতা জুতা নিতেন? আমি জুতা নিতাম আসলে, বালা। আচ্ছা, নেইন, কুন জুড়া দেখইন, পছন্দ করইন। ও দিও জুড়ান। ও কুনখান কত? কুনখান কত অইতে দেখি দম লাগবো আমি। দেখি কুন জুড়া কত। জুড়ার দাম। ইটা কিতা করে বা? মাফিয়া। জীবনে দেখলাম না পাল্লাত মাফিয়া জুতা বেচইন। মাফিয়া না বেচলে রে বা লস অই যায় কি? দুইবার করি হারছি পুঞ্জি হারাইয়া অউ দোকানো। আনা মাফিয়া বেচিয়া আউরি। আমার এক মাত হুনো, মাফা বাদ দেও, ও জুড়া কত কই দেও, আমি লইয়া যাইমু কি? না, ইটা ইলে অইতো না রে বা, মাফিয়া কইমু, দেখো বাদ দেও। অইতো না তো? না, অইতো না। না, তে মাফিয়া আমিও, আমার অইতো না। আমার অইতো না মাফিয়া। নিতায় নায় নি তুমি? না, আনা মাফিয়া অইতে দেও, আনা আমি না। না, আনা মাফিয়া আমি বেচতাম না। তে বাদ দেও, আমার লাগতো না। নিতায় নায়, না নি? না, না। ও আরো কাস্টমারে গাইয়া বলে ঘুরিয়া যার। কিতা করতাম, দুইবার করি হারছি পুঞ্জি হারাইয়া। মাফিয়া বেচাত লাগলাম দিতে, এই ভাগেরও কাস্টমার আইন না। হট, কিতা করতাম রে, এ দোকানদারি দিয়া কুনু ক্ষমতাও নাই পারা যায় না। ওয়াইয়া সানিয়া টানিয়া গেল গিয়া, নিলও না জুতা কুন্তা না। কাস্টমার আটকাইবার কুনু বাপর ক্ষমতা নাই। অইতো নায়, তে অইন্য কুচ্ছুর দোকান খুলা লাগবো। যে জিনিসও যাও গিয়ারলে লস মারি দেয় আমার, কুনু গুটে বেচিলতাম দোকান অখান। দেখি আর কুনুগু আইন নি, একটা দুইটা কুনু আন থাকি কাস্টমার, কাস্টমার একটা আটকাইবার কুনু ক্ষমতাও নাই, পারতাম না, যাইতাম কি, পেটও ভুক করে কি, বাচ্চা থাইয়া আই গিয়া। ও আব্দুল হক দা, কিতা বুঝাইলাম না, দুই কাপ চা খাইয়া লাই উতাউতি। আর বুঝাইস না রে ভাই, বুঝাইস না। আমার জীবনে আমার দাদার হাইয়াও দেখছে না কুদরি জুতা পাল্লা দি আমি বেচিতে সময়। ভা জুতা নাই, কইলাম জুতা লইমু, গেলাম, হামাইলাম দোকানো গিয়া। চাইর জুড়া বাছে, মানে, অনো মাঝে কুন জুড়া কত, বেটায় পাল্লা দি মাফের, খালি মাফের, আতায় পাতে তুলিয়া। কইতাও যে মাফিয়া বেচিতো, তার বুঝি আরো কত টেকা কয়বার কারবার করি লস অই গেছে। ইবার কইছে মাফিয়া বেচিতো বুঝি, জিএসটি লাগাইল বুঝি, তা জিএসটি তো তার মাফিয়া বেচা লাগে নি। ও বাদে আর কইলাম, এক জুড়া কত দিবে কম, বেটা মানে না, কয় মাফো ওজনে যত যত দিতাম, বাদে ফালাই আইছি, ফালাই আইছি, ও গুছা উঠি গেছে আমার। দুনিয়ায় কিতা আইলো, আমার পাল্লা দি মাফা, জুতা মাফিয়া বেচা আরম্ভ অই গেছে। ও টেনশন করি দুই কাপ চা খাইয়া আছে, আমার তিনর ভাই। ওহো। তা মাথা খারাপ। ইটা তো আমি কুনুদিন হুনছি না, জুতা পাল্লা দি মাফিয়া বেচা। তোমার মাতিখান হুনি তো আমি বেয়াক্কল অই। আর মাতিও না। আমি তো জুতা বেচি। আর তুমি জুতা বেচো নি? ও। পাল্লা দি বেচো নি? পাল্লা দি আমি কুনুদিন বেচছি না। অনো বইয়া চা খাইয়ার ভাই, মাথা খারাপ। হায় রে, হায় রে, হায়, মাথা খারাপ করি দিছে রে ভাই। টেমা একেবারে তো গাম পাড়ার উৎসাহ। জুতা, বেটায় জুতা বেচা লাগাইছে পাল্লা দিয়া। পাল্লা দি বেচা লাগাইছে। হায় রে, হায়। দুনিয়া কানো গেছে।